코로나에 좋은 음식 세 번째는 도라지입니다. 도라지는 인후통, 기침, 가래, 염증에 좋은 식품입니다. 도라지에는 플라티코틴 D라는 사포닌이 풍부합니다. IBS 기초과학연구원의 연구 결과에 의하면 플라티코틴 D 성분의 코로나19 치료 효능을 관찰했다는 보고가 있는데, 치료의 효능뿐만 아니라 코로나 바이러스의 진입 경로를 효과적으로 억제하는 기능, 즉 코로나 바이러스의 예방 기능까지 확인을 했다 합니다. 도라지를 주요 성분으로 하는 용각산과 도라지청에서 이 효과를 모두 확인하였다는데, 두 제품 모두 주위에서 쉽게 접할 수 있는 제품들입니다. 하지만 도라지청을 드실 때는 주의하셔야 할 점이 몇 가지 있는데, 바로 도라지 함량이 높고 당분은 적은 제품으로 드셔야 한다는 것입니다.